ริงๆ คนทุกคนหรือมนุษย์ทั้งหลายในโลกนี่ มีจิตใต้สำนึกในความเมตตา ในความสงสารซึ่งกันและกัน มีทุกคนเด้ บ่ได้เกี่ยวกับศาสนาพร้อม ถ้าสิเว้าเรื่องของคน คนทั่วโลกเลย ทั้งเบิดเลย มนุษย์ทั้งหลายย่อมมีพื้นฐานจิตใจแห่งความเมตตา มีกรุณาเหมือนกัน นี่คือความรู้สึกของแต่ละคน แต่ละเผ่าพันธุ์ หรือคนทั้งเบิดนั่นแหละ มนุษย์ทั้งเบิดมีจิตใจพื้นฐานทั้งนี้อยู่ แต่ว่าขาดความต่อเนื่องซื่อๆ เด้ ทุกคนเคยเกิดผ่านพุทธศาสนามาเบิด เพราะพุทธศาสนาเกิดมานานแล้ว บ่แม่นแค่ว่าแค่นี้ หมายความว่าธรรมะ หมายความว่าธรรมะนี่มีมานานแล้ว แล้วก็เป็นอมตะ บ่มีวันเสื่อมสลาย บ่มีตาย ธรรมะคือความจริง ความจริงสัตว์เจ็บปวดร้อนเหมือนกัน มีความรู้สึก ถ้าป่วย ถ้าเจ็บปวด บ่พอใจในความรู้สึกที่ป่วยเจ็บปวดเหมือนกัน บ่ได้เกี่ยวกับศาสนา แม้กระทั่งสัตว์ สัตว์ก็บ่พอใจที่สิเจ็บปวด ที่สิป่วยเด้ ถ้าได้ดังใจ หรือถ้าได้สิ่งใดสิ่งหนึ่งที่พอใจ ก็ดีใจเหมือนกัน นี่คือธรรมะ นี่คือความจริงที่มันมีมาแล้วตลอดกาล บ่มีเสื่อมสลายอันนี้ แล้วก็มนุษย์ทุกคนนี่มีจิตใต้สำนึกในความเมตตาเบิด ศาสนาพุทธ คริสต์ อิสลาม ถ้าสิพูดถึงอัตลักษณะของบุคคลผู้ถือเอา เลยเอิ้นว่าศาสนา มีความเมตตาเป็นพื้นฐานเบิด แล้วก็มีความปรารถนาความสุขเป็นพื้นฐานร่วมกันเบิด แล้วก็มีความอยากช่วยเหลือแบ่งปันเป็นพื้นฐานเหมือนกันเบิด แต่ว่าถูกแบ่งแยกหรืออิทธิพลทางคำสอนในแต่ละศาสนา ศาสนา รู้สึกว่าสิให้เกิดความแบ่งแยกออกมา เพราะบ่ได้เข้าถึงความรู้สึกจริงๆ บ่ได้เข้าถึงธรรม ความรู้สึกแท้ๆ มัน ความจริงแท้ๆ มัน เลยว่าบางจำพวกก็ว่าบ่ให้รูปปั้น บ่ให้ไหว้รูปปั้น รูปเหมือน รูปเคารพ บ่ให้ละไหว้ นี่คืออิทธิพล ที่จริงทุกคนมีความเคารพมารดาบิดาหมดเด้ มีภายในพื้นฐานจิตใจของแต่ละคนมี แต่ว่าอิทธิพลทางศาสนา แต่ละศาสนาอาจจะมีคำสอนออกมากีดกันกั้น และความจริงทุกคนยอมรับตัวเองในโลกนี้ มีความเคารพมารดาบิดา มีความเคารพผู้ใหญ่ แล้วก็มีจิตใจที่มีเมตตาเหมือนกัน แต่มันมาสั่งสมเอาใหม่ คือไปเชื่อผู้อื่นมากกว่าตน แต่ว่าบ่เห็นความจริงในตนนั่นแหละ คำสอนจึงถืกอิทธิพลทางศาสนา อิทธิพลทางคำสอน เลยอาจจะเฮ็ดให้ลังเล หรือว่าถ้าบ่เฮ็ดตามเขา เขาก็สิว่า ก็เลยตามก็มี แต่ว่าพื้นฐานจิตใจในความรู้สึกจริงๆ เหมือนกัน นั่นแหละ ถืกอิทธิพลทางศาสนาสอนลัดไว้ก่อน แล้วก็เกิดมาคลุกคลีอยู่ในสถานที่นั้นๆ มันก็เลยเกิดความเห็นไปยึดเอาในความเห็นตัวนั้น ในความเห็น ในความที่คำสอนของศาสนา และจั่งว่า สัตว์ก็ซ่าง เดรัจฉาน ช้างม้าวัวควาย หมูหมา ตลอดทั้งมนุษย์ทั้งหลาย ถ้ามีความเจ็บปวด เจ็บปวดแสบร้อน แม้นจะไม่มีใครทำก็ช่าง อันเกิดจากการเจ็บไข้ได้ป่วย ย่อมไม่มีความพอใจด้วยกันทั้งนั้น มีความรู้สึกบ่พอใจทั้งนั้นแหละ ยิ่งถ้ามีผู้ไปทำให้เจ็บปวดแสบร้อน หรือป่วยหรือพิการ หรือถูกทำร้าย ก็คูณสองเข้าไป แต่ว่านี่คือคำว่าธรรมจริงๆ แล้วคือความรู้สึก ที่ทุกคนสามารถที่จะรับได้รู้ได้เหมือนกัน จริงๆ แล้วคนบ่ได้ใจร้ายดอก มนุษย์ทั้งหลายบ่ได้ใจร้าย แต่ว่าถูกบีบคั้นรันแทง อิทธิพลทางศาสนานี่ที่หนึ่ง ที่หนึ่งแหละ ถ้าบ่เฮ็ดไปตามๆ กันนั่น ก็สิย้านเขาว่า ย้านเขาทำโทษจั่งซี้แหม แต่พื้นฐานจิตใจสิเป็นส่วนตัวของไผของมันนะ มีเหมือนกัน จั่งว่า บัดนี้ถ้าเว้าเรื่องอัตลักษณะ อัตตาตัวตนทางศาสนา พุทธศาสนานี่เลือกได้ เชิญท่านเข้ามาพิสูจน์ได้เลย เพราะการพิสูจน์ทั้งหลายไม่ใช่การพิสูจน์ผู้อื่น เป็นการพิสูจน์ตัวเอง บ่ได้ไปพิสูจน์ผู้อื่น บ่ได้จับผิดจับถูกผู้อื่น บ่ได้ไป ว่าบ่ได้ไปพึ่งพาผู้อื่นพร้อมเด้ เนี่ย นี่แหละจึงบอกว่า เชิญท่านเข้ามาทั้งหลายมาตรวจสอบได้เลย แต่ว่าในการตรวจสอบแล้วก็คือการท่านทั้งหลายต้องตรวจสอบตัวเองนั่นแหละ ทุกคนมีความเจ็บปวดเหมือนกันนะ บ่มีผู้ใดปรารถนาความเจ็บปวด บ่มีผู้ใดปรารถนาให้ผู้อื่นมาฆ่าเจ้าของนั่น จึงว่าศาสนานี่เป็นเรื่องความเชื่อส่วนบุคคล เพราะความเชื่อนั้นเกิดจากจิตใจ เกิดจากความคิดของเจ้าของเองนั่นแหละ ไม่อาจสามารถบังคับกันได้ แต่ว่าสิปากพูดออกมาหรือไม่พูดออกมาเท่านั้นเด้ แต่ความจริงความเชื่อในตัวเองมันมีของไผของมันอยู่แล้วเด้ นั่นแหละ พระพุทธเจ้าจึงบ่ได้บังคับ อย่าเชื่อเพราะการได้ยินได้ฟังสืบต่อกันมา อย่าเชื่อเพราะการกระทำต่อกันมา อย่าเชื่อเพราะด้นเดาด้วยเหตุผลตรรกะแห่งตนเอง อย่าเชื่อเพราะบุคคลผู้นั้นสมควรเชื่อ อย่าเชื่อเพราะประเพณี อย่าเชื่อหลายอย่าง แม้กระทั่งว่า อย่าเชื่อแม้เพิ่นสอนภิกษุสาวกตนเอง อย่าเชื่อแม้ว่าเราตถาคตเป็นครูของเธอ เนี่ย สุดยอด บ่ให้เชื่อฮอดเพิ่นเอง ในคำสอน หลักคำสอนอหย่างต่างๆ จงพิสูจน์ด้วยตนเอง เมื่อเห็น หรือเมื่อเข้าไปถึงความจริงแล้วเนี่ย จะเชื่อหรือไม่เชื่อนั้นก็ช่าง นี่ต่างหากล่ะ และจั่งว่าในความเมตตา ในความเมตตาคือรักสงสารผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น กรุณาคือการเข้าไปช่วยเหลือ แต่ว่าถ้าเฮามีความพิจารณาแยกแยะ มองโลกให้กว้างในจิตใจ อย่าเมตตากับคนพาล นี่ เฮาต้องแยกแยะนำเด้อ อย่าเมตตาแบบโง่ๆ คนที่ไม่สร้างประโยชน์อะไรเลย คนเห็นแก่ตัว คนพาล คนไม่รู้ว่าอะไรควรอะไรไม่ควรนี่นะ คนที่ไม่รู้ว่า หรือคนที่บ่ฮู้ว่าผิดหรือถูกก็ว่า คนที่บ่ฮู้ว่าเป็นประโยชน์หรือบ่เป็นประโยชน์ก็ว่า แต่ว่าเฮาก็มองกว้างๆ มองมาแต่ต้นแรก การกระทำคำพูดของเขา ย่อมออกจากจิตใจของเขา คนเห็นแก่ตัวมันแสดงออกง่ายๆ หนึ่งดอก แม้แต่การพูด กีดกันไว้เพื่อตน แม้แต่ชื่อเสียงก็กีดกันว่าตัวเองดีกว่า เด่นกว่า นี่ ถ้าเฮาให้ความช่วยเหลือกับบุคคลที่เห็นแก่ตัวหรือคนพาล และสิ่งที่เราช่วยเหลือเข้าไป จักเป็นโทษแก่ผู้อื่นนั้นด้วย และเป็นโทษกับตน แล้วเพิ่นจึงให้แยกแยะอยู่ บ่แม่นเมตตาหรือช่วยเหลือดะดาดไปเลย เพราะการช่วยเหลือเหมือนกับพวกคนพาลทั้งหลาย มหาโจรทั้งหลายโดยสันดานนะ ถ้าได้รับการช่วยเหลือแล้ว เขามีกำลังขึ้น เขาก็จะกลับมาทำร้ายผู้อื่น รวมแม้กระทั่งถึงเรานั้นด้วยเด้ จั่งซั้น คำว่าคนพาลเป็นจั่งซั้น คนพาลบ่ฮู้บาป บ่ฮู้บุญดอก ไม่รู้อะไรเป็นประโยชน์ ไม่เป็นประโยชน์ โทษหรือไม่โทษ แต่ขอให้กูได้ดั่งใจ ฉะนั้นความเมตตานะ บ่แม่นว่าเฮาสิทุ่มไปเบิด เบิ่งซะก่อน เบิ่งกว้างๆ และอย่าเมตตาแบบมีความลำเอียง คนนี้เป็นญาติ คนนี้เป็นเพื่อน คนนี้เป็นคนสนิท เนี่ย อย่าลำเอียง นั่นแหละ เฮาจั่งสิถึงคำว่าอุเบกขา ถ้ามีเมตตาแล้ว กรุณาคือการช่วยเหลือ มุทิตาคือบ่อิจฉา ยินดีร่วมกัน ไม่อิจฉาริษยาผู้ใดผู้หนึ่ง แต่ว่าอย่าลืมคำว่าอุเบกขา และการที่เมตตาช่วยเหลือผู้อื่น แบ่งปันผู้อื่น ให้เบิ่งดีๆ ว่าเขาจะกลับนำสิ่งที่เราให้ไปทำร้ายผู้อื่นหรือไม่ จั่งว่า เพิ่นจึงว่าการอยากรู้อุปนิสัยนั้น ต้องอยู่ร่วมกันนานๆ ต้องอยู่ร่วมกันนานๆ เด้ จั่งสิรู้เด้ การอยู่ร่วมกันชั่วขณะ มันไม่รู้ดอก นานขนาดใด นานขนาดตายพุ้นละ นานเบิ่งมาเรื่อย อ้าว 10 ปี 20 ปีแล้ว ฮู้อุปนิสัยแล้ว คนผู้นี้บ่มีมารยา บ่มีความเสแสร้ง แกล้งทำดี เพื่อหวังผลประโยชน์อย่างใดอย่างหนึ่ง เต็มที่ อันนั้นช่วย เขาก็นำในสิ่งที่เราให้ไปเนี่ย ไปเป็นประโยชน์ต่อผู้อื่นต่อ แต่คนผู้นี้ เอา เฮาฮู้มาแล้ว 5 ปี 6 ปีนี่ มีแต่ความเห็นแก่ตัว มันบ่นานดอก มันแสดงตัวเร็วๆ คนเห็นแก่ตัว หรือคนพาล เห็นแก่ได้ เห็นแก่กิน แม้กระทั่งชื่อเสียงซื่อๆ นี่ ก็ยังอยากได้มีชื่อเสียงกว่าผู้อื่นจั่งซี้ ดูดีๆ อย่าช่วย เข้าใจบ่ล่ะ เพราะการรับการช่วยเหลือทั้งหลายเหล่านั้น ถ้าเฮาสว่าเฮาย้องเขา เฮาใส่เขานี่ เขาสิอ้างเฮาไปทำประโยชน์อย่างอื่นเพื่อส่วนตัวเอง เข้าใจบ่ล่ะ นั่นแหละ การช่วยเหลือจริงๆ ต้องดูให้ดี ดูให้เป็น บ่นานเด้ เดือน 2 เดือนเท่านั้นก็รู้เด้ อันส่ำ คนเห็นแก่ตัว คนพาลทั้งหลายนี่ บ่นาน เพราะว่ามันไม่ใช่คนดีจริง การเสแสร้งแกล้งทำ ทำได้ไม่นานดอก เพราะบ่แม่นอุปนิสัยสันดานของเขาโดยแท้จริง ไม่เหมือนคนดี คนดีจริงๆ ที่ช่วยเหลือผู้อื่น โดยไม่หวังสิ่งใดตอบแทน นั่นแหละคือคนดี อันนั้นช่วยเต็มที่โลด เพราะสิ่งที่เราช่วยไปเขาจะนำไปเป็นประโยชน์ แต่คนบ่ดีคนพาลเด้ อ้างเฮาไปข่มผู้อื่น อ้างบุคคลที่ช่วยเหลือนั่นแหละ ไปว่า โอ้ ยังยกตัวอย่างคือเฮาว่าน่ะ อาจารย์ว่า อาจารย์ว่า นั่น เพื่อที่จะให้ผู้อื่นอยู่ในโอวาทของตน อยู่ในคำสั่งของตน อาจารย์ว่าให้มาเอานั่น ให้มาเอานี่ แต่สั่งเขา เขาบ่เฮ็ดนำ เอ้า อาจารย์บอกข้อยเด้ นี่ ตัวอย่าง เข้าใจบ่ล่ะ นั่นแหละการช่วยเหลือ อย่าช่วยแบบโง่ๆ เพราะสิ่งที่ช่วยมันจะกลับมาทำร้ายตัวเองและผู้อื่น ขนาดชื่อเสียงมันก็ยังเอาไปได้ ภาษาบ่เป็นก้อนคูหลู บ่คือเงิน แต่ว่ามันก็นำมาจั่งซั้นได้ แต่ว่าเน้นว่าเมตตา อย่าเมตตาแบบโง่ๆ เพราะการเมตตาแบบโง่จะกลับมาทำร้ายตัวเองและผู้อื่น นี่ก็อย่างหนึ่งให้เฮาเบิ่ง นี่แหละเพิ่นจั่งว่าสิ่งใดควร สิ่งใดไม่ควร นี่ ซึ่งเฮาอาจจะบ่ทันได้เข้าใจ แต่ว่าปฏิบัติไปเถอะ ทำไปเถอะ ที่พุทธเจ้าว่า อันนี้ควร อันนี้ไม่ควร นี่ ควรพิจารณา เพิ่นจึงบอกว่าถ้าอยากรู้อุปนิสัยให้อยู่ร่วมกันนานๆ เพราะเดือนสองเดือนก็รู้ดอกว่าหาแต่นานเป็นปี 10 ปียังว่ามาดอก คนเสแสร้งแกล้งทำ ทำได้ไม่เกิน 1 เดือน ที่จริงเฮารู้อยู่จั่งซี้นะ แต่ว่าเฮาพยายามจะตักเตือนและให้โอกาส แต่เขาไม่เปลี่ยน ถ้ายังไม่เปลี่ยน ยังมีความเห็นแก่ตัว หรือได้ใจลักษณะว่า เอาแต่เฮาไปอ้าง ได้ใจว่าเขารักเราอย่างนั้นอย่างนี้ไปจั่งซั้นเนี่ย ดูไปดูมาแล้วก็ขับไล่ออกเด้ เนี่ย เมตตาด้วยการไล่หนี เหมือนกับเฮาเมตตาบุตรหลานของตนเองนั่นแหละ เมตตาด้วยการตีสั่งสอน เห็นบ่ล่ะ คนฮักลูกก็เมตตาด้วยการตีหรือสั่งสอนนั่นแหละ บางอย่างก็ต้องเฮ็ด แม่นบ่ แนะนำแล้ว บอกแล้ว ตักเตือนแล้ว ไม่ทำ บัดนี้ก็มีการลงโทษเป็นธรรมดา เมตตาของเฮาก็เหมือนกัน ถ้าบอกแล้ว ตักเตือนแล้ว ไม่มีครั้งที่สาม เดี๋ยวล่ะ ครั้งที่สามคือให้หนี จั่งซั้น เลยเมตตาโดยการให้หนี ถ้าอยู่มันสิบาปหนักกว่าเก่าอีก เพราะว่ามันรังแกข่มเหงผู้อื่นนะ อยู่ในของเฮาก็มีหลายคนละตั๊ว ก็เห็นๆ ฮู้ๆ อยู่ หลักการก็นำไปใช้ได้ทั่วโลกนั่นแหละ ว่าแต่ละคนน่ะนะ ถ้าจะเมตตา อย่าเมตตาแบบโง่ๆ เมตตาแบบให้เขานำชื่อเสียงแห่งตนหรือสิ่งของที่ได้รับการช่วยเหลือไปทำร้ายผู้อื่นเด้ ช่วยเหลือ อย่างเช่นเงินจั่งซี้นะ อย่างเช่นหลายๆ อย่างนั่นแหละ ยกตัวอย่างเอาแล้วแต่ประสบการณ์ไผสิไปถือ นั่นแหละ แต่ว่าคำว่าธรรมะนี่ทุกคนมีได้เสมอกันเด้อ ธรรมะแปลว่าความจริงแห่งความรู้สึกของตนเอง ในความพอใจและไม่พอใจ ผู้ใดก็มีความรู้สึกเจ็บปวดเหมือนกัน ใผก็มีความรู้สึกร้อนหนาวเหมือนกัน นี่คือธรรมะ บ่ได้เกี่ยว บ่ได้แยกแยะว่าศาสนา ธรรมะนี่เกิดแก่เจ็บตายเสมอกันทั้งคนและสัตว์ สัตว์บ่มีศาสนา นี่คือเฮาเว้าเอาเอง แต่ว่าสัตว์อาจมีศาสนา เพราะสัตว์บางตัวก็เป็นภิกษุมาก่อนก็มี เดรัจฉานบางตัวก็เป็นภิกษุมาก่อน บ่ได้ว่าแต่นั่นแหละ ฮอดพระโพธิสัตว์พู้นแหล้ว บางชาติพระพุทธเจ้าเฮาเกิดเป็นช้างมั่ง เป็นม้ามั่ง เป็นงัวมั่ง โคนันทวิสารมั่ง นั่นละงัว ก็จั่งซั้นแหล้ว มีบ่ละบาด นั่นแหล้ว จั่งซั้นตั๊ว เป็นงูมั่ง เป็นนกมั่ง เป็นกระต่ายมั่ง เป็นตัวเหี้ยตัวแล่นมั่ง ทั้งนั้น นั่นแหละ แต่ว่าเฮาบ่อ่านใจเขาออกซื่อๆ เพราะพันคนละภาษา แต่ความรู้สึกได้เดียวกัน หวาดกลัวต่อความตายเหมือนกัน ศาสนาอื่นบ่กลัวบ่วะ ถ้าสิเว้าเรื่องศาสนา แน่ นั่นแล้ว มนุษย์จะมีความรู้สึกเหมือนกัน ที่ถ้าเฮารักตัวเองแล้ว เราก็อย่าไปทำร้ายผู้อื่นซะ และเรียกว่าเมตตา ทุกคนปรารถนาสุขเหมือนกัน ไม่ปรารถนาให้ผู้ใดมา ผู้หนึ่งมารังแกเฮาดอก นั่นแหละ ถ้ารักตัวเอง มีความปรารถนาสุขกับตัวเอง ก็ไม่ควรไปทำร้ายผู้อื่น รังแกผู้อื่น กรุณาก็เหมือนกัน คือการเข้าไปช่วยเหลือ แต่ว่าการช่วยเหลือให้แยกแยะนำ ให้แยกแยะนำ แยกเบิ่งผิดถูกประการใด ควรหรือบ่ควรประการใด การช่วยเหลือสิ่งเหล่านี้นำไปทำร้ายหรือสร้างความเสียหายได้มาก ได้มากเด้ พวกนี้ เขาจะอ้างชื่อเรามั่ง เขาจะอ้างหลายๆ อย่างมั่ง ทำให้ก่อเกิดมีกำลังมากขึ้น บ่ว่ากำลังทางกาย บ่ว่ากำลังทางทรัพย์ เขาอาจจะเอาไปทำร้ายผู้อื่นได้มากนะ มุทิตาคือการบ่อิจฉาริษยา คือเฮาบ่พอใจนั่นแหละ เขาเว้าพื้นเฮาก็ยังบ่พอใจ คนเว้าพื้นกันเกิดจากความอิจฉานี่นะ ถ้าได้ดีกว่าเขาก็อิจฉาริษยา ถ้าต่ำกว่าเขาก็เหยียบย่ำทำลาย เหยียบย่ำสมน้ำหน้า สมน้ำพื้น จั่งซั้น แต่ว่าสิหาอุเบกขาน่ะยากอยู่ เพราะฉะนั้นธรรมะหรือคำสอนของพุทธเจ้านี่แหละ จึงเป็นความจริงที่นำออกมา แต่ธรรมะคำสอนพุทธเจ้าไม่ได้สร้าง แต่ว่ามันเป็นเช่นนั้น มันเป็นของมันอยู่จั่งซั้น มันมีของมันอยู่จั่งซั้น พุทธเจ้าองค์นี้สิเกิดบ่เกิดก็ซ่าง องค์อื่นๆ เขาเจ้าก็เกิดมามากแล้วคือกัน สวรรค์พระพุทธเจ้าไม่ได้สร้าง พรหมโลกไม่ได้สร้าง นิพพานไม่ได้สร้าง สัตว์โลกทั้งหลายไม่ได้สร้าง แผ่นดินนี้ไม่ได้สร้าง ดินฟ้าอากาศไม่ได้สร้าง ไม่มีใครสร้าง ย่อมเกิดขึ้นเองโดยธรรมชาติ นั่นแหละ ของบางอย่างก็เป็นอจินไตย เทศน์ไปก็บ่เข้าใจดอก บ่แม่นวิสัยที่เข้าใจได้ นอกจากพุทธเจ้า วิสัยของโพธิแห่งพุทธะจึงจะเข้าใจได้ นั่นแหละ เอาละ พอ